హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మల్లు టిల్లు యూట్యూబ్ ఛానల్ అగైన్. ఈరోజు మనం జలుబుకి దగ్గుకి ఉన్న మిరియాల కాఫీ ఎలా చేద్దామని నేర్చుకుందాం. మిరియాల కాఫీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే, ముందుగా 2 టీ స్పూన్ కాఫీ పౌడర్ కావాలి, కొద్దిగా మిరియాలు, ఇంకా ఎండిన అల్లం ముక్క, ఒక చిన్న బెల్లం ముక్క, తర్వాత ఒక గుప్పెడు తులసి ఆకులు అనమాట. ఇవన్నీ చిన్న పౌడర్గా చేస్తే చాలా మంచిది. ముందుగా మనకు కావాల్సింది ఒక 2 గ్లాసులు నీళ్ళు తీసుకోండి. దాంట్లోకి పౌడర్ చేసాం కదా, ఆ ఎండిన అల్లం ముక్క, మిరియాల పౌడరు, తర్వాత బెల్లం ముక్క వేసి బాగా వేడి చేయాలి. ఇది వేడి చేసిన ముందు దాంతోపాటు కాఫీ పౌడర్ కూడా చేర్చండి. కాఫీ పౌడర్ వేసి బాగా వేడయ్యి దింపే లోపల మనం తులసాకులు కూడా వేయాలన్నమాట. ఇవన్నీ వేసి బాగా మరగపెట్టి అది వడకెట్టి ఒక గ్లాసులోకి తీసుకోండి. ఈ కాఫీ మనకు పొద్దున్న సాయంత్రం ఒక 2 రోజులు తాగితే దగ్గు, జలుబు, జ్వరం కూడా ఉంటే తగ్గుతుంది అనమాట. ఇది మీరు అందరూ వాడండి. ఇది చాలా గుణకరమైన ఒక కాఫీ అనమాట. ఈ వీడియో మీకు ఇష్టమైతే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి, మల్లు టిల్లు యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. కొత్త వీడియోతో కలుద్దాం.